บาเวติบุญในลุเนียจะต้องรองจ้างไปพูดไทยในบาทตุสนาเสริมกัมพลายมันต้องเป็นบ้านเนอตุสนาใบเวียกันล้อมอพูดไทยเวติมุ่ยยังเพื่อดำรับเวติปีเวสัมพีดีไอเวติใบคือจิกาบอกสายบอชมเรียนปีตรากระจุ้ยหายเวติบุญคือยังสบายเป็นมาดองจมูกดาราด้วยจึงจ้าพนังลูกเนี่ยโจเกนเออทั้งไงนี้มิสเตอร์และมิสทอล์คโชว์ส่งประชุมในเพียบสบายดีได้เมียนจีบันตบันตบด้วยต่อไปส่งจูนเรื่องสุบันสตรีตอนไม่เบียสบายเจ็ดนะเอ้ยเบียสบายเจ็ดเรื่องไอ้ไม่เบียสบายเจ็ดจ่อไอ้เนี่ยมันดังเตะไอ้ขยมเบียมันสบายเจ็ดโดยไอ้ที่ขยมตั้งปีจ่อแล้วล่ะล่างก็แต่เมียนปั้นไอ้แน่เตะผีลาสกัมสกายกว่าปั้นไอ้ให้เรื่องไอ้มันสบายเจ็ดเรื่องไม่เบียไอ้สบายเจ็ดแต่ขยมเบียบ้าเจ็ดเหมือนเนี่ยบ้าเรื่องไอ้บ้าเรื่องไอ้ด้วยบ้าเรื่องไอ้ครับปีประมาณใครใครประมุนเฮ้ยถ้าไม่เบียนะประหยัดนะหอบไงหอบคายไอ้ไอ้เผลอเผลอเผลอไอ้เจ้าขยมมันเผลอไอ้หัวไงนึงลูกตักไรตักไอ้ขยมเผลอไอ้เผลอหัวไงนึงจังมันเปิลคายแล้วนั่งไอ้กลับมาฉุนคลวนนี่เพียบเพียบผมเอากลับผมเอากลับเพียบไอ้เติร์ดจิ้นขึ้นบ้องเติร์ดจุบเลียงไอ้ผู้หันยังเติร์ดมันบานเต้นมือเตะเติร์ดแน่ขยมเพียบไอ้เนี่ยใช่ปะเปเติร์ดจุบเลียงเหม็นโยปัวโฮไปนะยอมหมดโฮจ้ะไอ้เติร์ดเมื่อกลอนยังบ้องแบบปัญหาให้ดิปอนแบบปัญหาให้นอมจังจังขมักเกนั่นตึ้งไอ้จุ๊บไอ้ดังขมักเกไอ้กลับมาไอ้ขยมปวดท้องเด้อไอ้จุ๊บเพียบไม่ดีไอ้เพียบไอ้เพอไอ้เพอยำเพียบถักต้นปับบัวเพียบเนี่ยไอ้เด็กประตูไปขี้นี่ได้อัดเลยเนื้อตาแข็งยำเอาติ้งมาไม้ใบปีไม้อัดเลยติ้งยำมาไม้ปีตักจุ๊บท้องนาติ้งนึกมีไอ้ติ้งตามาไม้ปีตักไม่มาติ้งเคลียร์ขี้นี่นะไอ้มาได้ตาตักไปเลยขยมจุ๊บหนึ่งมาไปใครหลงเงี้ยน้องวะใครหลงเงี้ยใส่เบาแข็งตู้ปีน่ะโอ้ไอ้มาดองไอ้มดจังไฮเกนน่ะมกเกนน่ะลังไฮเตอร์ไอ้ไฮเตอร์บ่จะนับแน่ไอ้เนี่ยมีนแน่ล้างถึงล่ะซาខ្ញុំឯងតបែកណាងណែបងខនណកឡាប់ឯងពេលឯងជីពីលើខ្ញុំឯងបងក្អៅទៅនេះអាហ្នឹងគេហៅថាកុំឲ្យគេថាប្រពន្ធទៀបជាងប្តីប្តីខ្ពស់ជាងប្រពន្ធកុំឲ្យអញ្ចឹងយើងធ្វើឲ្យស្មារតីទៅជីមិនថាទេតើលើកដៃស្អីណាទៀតអើយលើកដៃទាញបាត់ភ្លើងហើយចុះបំបាត់ភ្លើងថាឲ្យដើរខ្ពស់ទៅអត់ទេខ្ញុំឯងខ្ញុំចេះនិយាយអញ្ចឹងខ្ញុំរត់ដងតម្រាប់បានកូន3កូន4ណាខ្ញុំខ្មាស់ណាបើកភ្លើងខ្ញុំទៀតតែខ្មាស់តែឯងកូន4តោះ5មិនទាន់ឃើញសាច់ខ្ញុំមិនផងណែម៉ែវាក៏និយាយច្រើនក្មួយកូននៅពេញផ្ទះនេះឥឡូវនេះដល់ម៉ោងហើយដល់ម៉ោងត្រូវខ្ញុំនឹងត្រូវទៅអើយកុំអានេះនៅជួយប្រដៅប្រដៅកូនក្មួយសិនទៅឯងកុំអាទៅជប់លៀងនឹងទៅតែចងដៃគេក៏បានទៅប្រដៅប្រដៅមិនមានតែຕົកឲ្យផ្កានោះតោះទៅហៅមកបានប្រដៅប្រដៅចាំថាណែខ្ញុំប្រាប់ជប់លៀងណាបាទឯងធ្វើតាមខ្ញុំធ្វើម៉េចបើមិនទៅទេផ្ញើចំណងដៃគេទៅអីមកើតទេម៉ែវាអើយឥឡូវចេះហៅកូនអឺសុភីសុភីអើហៅកូនមិនមកក្មួយអញ្ចឹងហៅក្មួយសិនពួកវាបងគេក្នុងចំណោមគ្រួសារកូនដូចហ្នឹងខឹងតាកូនបងស្រីខ្ញុំហើយឥឡូវមើលសុភីម៉េចមិញហើយពួកហ្នឹងទៅនៅក្រោយវាធ្វើអីខ្លះបបាកូនញ៉ែងពីក្របនឹងបបានិយាយគ្នាមមណាបើឯងបងគេនឹងជួយហៅមានតិចមកមើលមែនទេពូខ្ញុំបបាណាពូមនុស្សដែលនិយាយមិនចូលស្ដាប់កជាគ្នានិយាយស្លេមិនជាងខ្ញុំអត់ចូលចិត្តនិយាយមួយហ្មងខ្ញុំចង់គេនិយាយមួយខ្ញុំជួងកាពេលវាក្មួយឯងនិយាយនឹងគេលុបវាមិនបានស្ដាប់ណាមែនទេមកវាដាក់កាសនៅកជាអូមកខ្ញុំខំចាំលេខកាសឥឡូវកូនយើងមួយនឹងចង់ឈួតឥឡូវចាំខ្ញុំហៅមើលខ្ញុំធ្វើបងតាហៅវាមើលហៅមើលអឺអីគេអាឈ្មោះអីអាមឿនអើអាមឿនហាចម្រឹងពេញណាវាហាទៅវាបងគេកុំប្រកាន់ឯងអើយអូអញ្ចឹងក៏អញ្ចឹងទៅអូខ្ញុំមកចង់ចង់វិញមកស្រុតអាលេចចន្ទ្រាមកនេះពេលទីហាហាទៅនេះកូនយើងនោះអូគឺខៃខ្ញុំជីជាតិឈ្មោះផ្សេងទៅជីជាតិតាក់ពោះវាអត់លេចមីកដឿនយីម៉ែប៉ាហៅម៉ាមកទៅអីរ៉ូលេខ្ញុំសិនកូនណាជុំគ្នាសិនចាំម៉ែនិយាយអូយអូយណោះកូនមីងឯងមើលទៅទៅចូលពីដេកទេវាគ្រាន់តែស្ងាត់មកស្អុយឲ្យដូចលូថ្ងៃដេកយកចាក់គូតហើយណែណែកូនណែណែកូនហ្នឹងហ្នឹងកូនមួយវាគៀមឡើងជាប់គៀមឡើងបងពីហៅមានការអីនេះពុកលឿនខ្ញុំស្គាល់ប៉ាហើយហៅខ្ញុំទៅអីនេះហៅមកពីខ្ញុំពុកគេងហ្នឹងណា
à ô vậy che cho nắm mi cái tần cái tần chưa xuống mưa nặng so mấy nhau bị ở miền phượt ấy tê ngày nay thôi biết cao gì không bù mình thôi mà ngày ngày bị ở đây thôi ấy tê mà đứa chuyện bị chill mà nó toàn khổ cái nè nó trong hư nó nâng hoang không ai cứ tha chẳng mà thằng nhóm mình trăng do sạch chiêm khang ai mà nói thế khi nhóm trăng bầm mơ sạch chiêm khang khi nhóm mà nói ở bên ta thằng ơi đặt khmui ai mau chăng à ở mau bầm ra khoan bầm ra tôm ra khmui trong bên nắng bầm ra bát bàn mà hôm nay tục xoan tê pù tịch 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 ta ơi vô mà tự ơi ập mình chết với nó chút té có chút mình xa thôi mày bố mày sao mày vay mình đưa khăn á á mày chồng vay mình đưa mày mới vậy khăng á, mày mới nhắm chơi lắm á, chơi mình đẹp nhắm chơi. Tao nhắm quay nó về bậc cai trả năng là o bao nhiêu khi sao? Cha mày mà nhắm cái bông ở đá nhắm khoản gió bông bụi mình bông chu tia nhắm khoản đá cắt nó nắng ấy lấy xem này. Nhắm bao tay chạy mới nhắm hơi mới. Nè bị đau nhá. Nhẹ quá thở mà bao tay. Nè bị thôi chạy, bị thôi chạy. Thẹn thẹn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 . Bông mướn thấy. Bông được phí rồi chị. Em nhà đó con bông mướn chè thay chứ nghe. Mẹ nè. Mãi chứ này. Bọn đưa nè, nơi tia sự liệu bẹt khôn lọc bác khôn lọc biếp mọi thương môn tao lên tư. Dơ mà tay miên, dơ mà tay miên. Mai, bông miên áp ôn thì sự liệu chăng tư. Bông còn chăm chăng, nhưng nhóm hóa kiểu bông kê cái đó. Cứ nhóm nhóm xin bẹt chăng đâu mà thập bố mạng. Nhưng nhóm hóa tê, ơ cái đứa nơi đà lên của bố mà. Nhưng mà thở ngơ mắt lúc tầm bốc chúng ta tới từ bốn như chúng ta chung ai. Mẹ con ấy chúng ta bẹt sẽ chưa cãi tê. Ê không dây tích sân mơ. Chúng mấy khổ xa anh hết bán xong tương đây khăn ông phong còn đây phong. Ở trong dây mình đang ai bán đây hả? Xong tông luôn. Tùng. À lấy một bánh dây cho ra nè. Từ hai mươi cái tân mà. Hai mà. Ca nghe tiết nè. Nè xôi cả khúc bánh trái tiền. Chúng đàn áp bó hết. Bố mấy khổ xa trong bác ông bà chung. Dây mẹ nè mẹ. Xong mấy đập ca lớn tóc nè. Đang bị cái ôm ra xôi hay lớn nè. Nhóm phép á, nhóm phép ai nhá. Khá khi nhóm miên nè mà ra môn á. Khi nhóm mà đá tình bóng rứt cột cả nát chút tia chút đấy khi nhom gió anh đạt lên chạm sát biết sao em xem anh phở mà nước đó bằng nóng cho bàn tay ở lính luôn chắc khơi nhé khơi khi nhom prau là điệp nắp ban bên là nơi chỉ mới khi nhom cả à lấy khui ai chơi là cho không cần lướt mà bạn mau rồi mau rồi chơi nè nè bị cái tay bạn cần lướt mà bạn mau chơi nè mơ cái tay mấy bàn chân hả dây mơ nhom có bông nó khỏi con thơ ấy được khỏi ba kinh ba kinh mày nói mui bà ai nhá mau một bảy bàn tập khổ thưa ca mày ca tổ mau phe mày khổ thưa ca bông ta chút theo đây bài mau một bảy mau tầm bắn là nghe chứ nè bài nào mà vậy hồ bài hả kiềm quy mưa tù tu mưa to tại trái tư tử liên tràn hả bài chán đâu tục ở cô mong dập mơ la rai ra mơ mày bà mách dây cái gì mà đừng mất mui anh dây mất mui anh dây mơ họ ngay trong ruột nơi rồi còn trong sập nè bầm ráo nè bầm ráo nè bầm ráo khi mất khi xua là biết nè anh mình mà đâu phải biết không biết không tao sân nè anh lắc đầu hướng nơi rồi sập chẳng nè à là ai xua không ai mày xua mới dễ xua tầm phát nhưng nơi khỏi mấy nhưng thơ ca te hay nè bóng nè bóng say kê mướn nào mà đó lên sập mà luộc chung tư mỏ mới luộc chương mấy à tê đã họ thực style bực nhung coi chui lược khi mau đấy chui lược mất nè chỉ đất như chân cái đấy cắt mà khôi kê nâng cọt xòm nè thôi chân mình thở rồi nhung miên và cắt mà khôi con kia nó cầm móng mắt con từ lướt chương cái chân chúa ca này lướt chương cầm lắc cầm móng mình cầm móng đây à tê ôi cho ai nâng chặt tôm mình dây biển nâng hả khôi khi nhom còn là cái sập bôn chương trong khơi mà sập bôn nâng ngay như thưa ca hot sập bôn chương cho ngay mà la ra ra mà à mà nhung chương ai chưa chân lọt viêm mà Lâu chạy tư Lâu chạp bị ngay nâng tư nè chạy chui mơ kia chạy sẵn lạnh kia nó dưỡng bóng kia nè mơ bóng bóng phong ô bạn giấy nè bố ơi lâu nâng nhóm chà mấy ai tư nè đòn màu tư bà chùm á nè bà chùm xây bà chùm đặt cho mỗi con trai nó bàn ấy bố bố ơi cho nhóm cả nà bàn nó bóng bóng lương ấy đi bố bố nhóm cả nà bàn cho xung cho riêng riêng xây riêng bàn cho riêng đi riêng đang bán xí ấy nơi ta bảo ra anh á không ai riêng ông lê riêng anh lên chết cũng ai thật nhóm thưa bác khi môi anh bê khi nhóm bà đại con khi nhóm là khi môi khi nhóm à mướn mi cái đơn chá mai sophie à xôn ba mẹ chắc vì thằng ấy đang to tư ná anh bà bà hỏi tư đây xí ai bia bảo ra mà chẳng mình khá nhóm tình nê mẹn cùng ai nét tình nê lời chiếm chút đi
ังหรอจังไหมจอยกอนบุญเนี่ยนั่นเลยเชียมแม่จะมีไอ้บอมหรือหัวได้จะมาคลายเลยเชียมกอนกอนยืมสกอมันอะมันกับพูนเจิงเนี่ยเนี่ยคนนั้นมันมากอนสกอจ้าตายเมื่อกอนนะตั้งปีจริงเสือจะลังลังมันร้องเสือจ้าไม่ตั้งปีบ้านจนพวกไอ้กอนหดกี่ล้านมาตอนมาแล้วกับพูนเจิงกอนแล้วกับพูนเจิงผอจังคนยืนแต่ดอกหอมจิ้นไอ้เมื่อหัวแน่กระตันจ้ามิงจังเรียนจังโซดไอ้เหมือนปัดเจ้นึกบอกมาอันตื้ออันอันเพิ่งจังได้แม่ตอนไอ้ก่อนจังได้เนี่ยเนี่ยไอ้ไอ้ประหยัดปูเปิลนะไอ้กลมกลมเลื่อนมันไอ้ดิเอ้ไอ้เพื่อจังไอ้การเกาเลื่อนเอ้ไอ้มีกระเดื่อนหามืดหามืดไม่กระพริบไม่นะจับปิดไงนี่ต่อตื้อตื้อปรังไพรเรียนสูตรจ้าเนี่ยไม่อันเปียบให้เรียนนะขมิ้นมาซีเคยอันไปได้ก่อนอันตื้อคำปรังเรียนคำสูตรเลยจ้าเนี่ยไม่ตรังไพรไม่กับท่านเจ้าคำเรียนอบานซีคำเถื่อยแม่เราจะไอ้ตกไอ้ไม่เป็นนักเตะตื่อไอ้ตื่อนะประชุมนะตื่อนะไปงับมาเตะไปโอนจำป้ายยุบติดยังไงนี่ยุบไม่ยุบแต่กับอาทมมอดไอ้เด้อเขายังไม่อาบดับบัวฮะบัวน้องบ้าไปลิ้นบอกไอ้ชั้นบอกไอ้แต่เมาไปจากโอนไอ้พลงเป็ดเปล่าไอ้เด้อใครแต่อาทมคลั่งซาบอกไอ้โอนจำไปป้าป้าป้าไอ้ตื้อป้าไอ้บัวตื้อกระเอาเคยเข้าร้านยำพองยำบัวให้หมดดึงตัดได้แน่อะมากมอดยกตะโยกกอดเขยโลตะกอดไหลเขยกาวก็เออเออป้าเออตะโยกกอดมาเว้ยเออเมื่อไงยายเธอเออจีบมองไม่ต้นไม่ตีไรจีบมองไอ้ยำขลุ่นไอ้บ่ายบอกขลุ่นไอ้ลูกบ้านเนี่ยมากมันบ้านมันซ้อนเลยกะตัวโกนจะเรียนซะอืมอันตอนงบนะเฮ้ยมันซ้อนเลยกะมันซ้อนอันงบก้นเนี่ยมิงโอ้แม่แต่ก้นเนี่ยมิงเนี่ยมิงกระดาษบ้านละอ้อนจังก้นยัยชมวยเนี่ยมิงกึ่งจังอะไรแล้วทางเพลินหน้าเลยหมองก็จังนังไอ้ไอ้เด็กไม้เตอร์เรียบจำนะใบตึกตุกเอาอย่าปกไอ้กวาดสับวังเอาไม้กุมมันพลิกไปเจ้าแต่จังแล้วไอ้เมื่อไปยัดปูยัดโปพวกนั้นจ้าจ้าต่อไอ้ต่ออะไรท่านนี่ชมชูนตำนาไอ้เมื่อไทยระซาเมื่อไทยชูปูไปไปมาพันมาพันมิงก็ทาปุยยืนแค่สลังคณีอ่ะโอ้สลังคณีไปเลยไปสุดเลยสลังเนี้ยเอาจากปลาตื้อเอ้ยหายไปจุ่มหรอสลังหลังสลังจุ่มไปจุ่มเนี่ยผัดพอไปจิตตึกจิตติเยอะสลังปนนั่งยมปะไก่พันโมกเอ๋เคยยิ้มไปแต่เตเน่เตเน่เตเน่พันโมกซาจิยมเพียรแม่เออสลังจิ้มเพียรนั่นนะเอาไปยมซาจิ้มว่าไงยมดังตาตาเก็บปรับมองจำเปี่ยมไม่ประดับตั้งไปตู้ได้ย้อนสลับไปก็ท่าก้นก้นไอ้กุมยอดจะตกด่าชมวยมันดึกเตือโผล่เบี้ยมันตรังเลยมันดังนู่นอ๋อเต้กิทันเจ้มาหมายท่าปรามชอบแบบอัดตรองแต่ยมมาหมายทอกได้ตาเต้ดังไอ้ปัวตะไก่หนังเออตอนสมควรมั้งนี่อะไรบอลแต่ยมชงเอาผู้บงไอ้เนี่ยไม่กระปุกได้อ่างแต่ปลาแต่บัดผุดนี่ทุบปากคุยปลาหนังอัดเถิดทุบปากคุยเจ้ยังไงตอนเดียวจุดเดียวจุดเดียวช่วยยมควานแต่บ้องปอนี่สัตว์ง่ายจึงเกณฑ์ติดหนังช่วยสามด้านใหญ่ปลาไหมไอ้เนี่ยบองชงอเต้จูเตียระเบียบนั่นไอ้เมื่อเอิร์ดเนี่ยเสร็จตัดใบพิงเตียยังฮะชอบบ่ยมจูเพลียมไอ้ดาชวนเพลียมอะไรเนี่ยจูนี่นะไอ้นี่จะขอมาฉับตั้งมาบ้างยืนดำมาแต่เห็นแต่ซ้อนได้ต้องมีแต่เงินเจ๊เจ๊เจ๊บนเต้าเจ๊บนเต้าบองจังประคามีกำเนิดมวยหล่อมาบอยมีกำเนิดไอ้ยมสตาร์อะไรเนี่ยเนี่ยตัวจูเนาะจูเนาะตัวจูเนาะตอนจูเนาะหายสะอาดเต้เมื่อดกกลาสเนี่ยยัยมั้งบองก่อนละโชว์สับเพื่อขึ้นไปแล้วยืดดักไงคืนนี้เธอบับตอนเลยปีไงจันเนี่ยไงจันกี้ปุ๊บบ่ฮอสซอกเฮ้ยบ่ปีไงคิดจะเวียดนามนี่ฮะไงนิ่งไอ้เห็นเธอบับปอดอันมีกระเดือนพ่อไงเธอบับนะไอ้จะแก้ไหมฮะแต่แต่ดอกช่างไงนะแต่ดอกต่อยยิ้มแม่นะยิ้มขนาดนี้เป็นพันธุ์ปลาที่ยมเตี้ยอะไรเจ้าเต้ตุกเอาไอ้อ่อนเดือนให้บองสุพีจึงดักพันคาปะโซนอ๋อดิเพอร์วีปีจันทร์เราสกตุกแต่ปีไงยังมาไงปีเดียวสาเกตสาเกตต่อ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 มึงดูหลุมหัวได้ยังแล้วไปต่อดูหลุมหัวได้ยังจังเต้เดือนจะเอาไปเต้ตุกเอาไปเถื่อนกันตุกเอาปีนั้นเต้ต่อต่อบองเต้ปามอ้อยมึงแบบโอ้ยกูเฉยนะเดี๋ยวจุดอ่ะเมื่อติงตุกการตุกซับไอ้ยังจะเปลี่ยนอันซับไม่แข็งเนี่ยเมื่อได้บอกโดนไอ้นี่แม่ต้าเออบอสต้องตะควันดักเลยเชิงไอ้ให้จูบไอ้เพียงมูนันเต้สละตะงอเนี่ยปีนึงมาดักเชิงไอ้เพียงจูบเนี่ยให้โยจูบหลุดไอ้ยมดจูบหลุดไอ้เงี้ยแต่ตะควันตั้งไปนี่จะมาไอ้ก้อนมันจะมาได้มั้งเบี้ยวสั่งสั่งตาจูบหลุดไอ้ที่ย่อมเหียงสลายที่ย่อมนะไอ้เออยมกงแต่ยมโยธายมน้องบอลโอนิ่งสัดง่ายจึงเก้ง่ายอย่างโดยแทบ
bị bay hỏi cái lỗ chẳng ngắn á chẳng tới thòm ở thợ ban sân tới chỉ mới tại nhom ngay khỏi tới nhom phụ ấy cụ tia than nhom mi việt nam có bùa à nhom ban tận nơi sọc kê tới chơi hòa phụ nắng á thợ mặc hộp sân บัตรเปรียบปัจจัยเลื่อนเหมือนเต้นตัวสุดท้ายออกคณีย์เพชรได้อาเก็บพ้องบัตรบัตรต่อไปบานตัวสนาแต่บุญเวทเวอร์อาการมาที่มิสเตอร์มิสทอลโชว์ในครั้งสัปดาห์นี้ก็ดอกไปได้ครบลิ้นหายในไปได้ยืนจุกในสัปดาห์คราวดาราก็ยุทธไม่หนึ่งโชว์รูมฮาซาเรื่องจีบันตอนในครั้งการมาที่มิสเตอร์และมิสทอลโชว์ได้จีเวติบุญในเรื่องคอมพลายก่อนในบางแห่งจุนผังได้อากุนดาวลกลุ่มใส่ในเอ็งกัญญาเปรมตรบอมไอทีวีได้ความตัวกับสายระบบเยื่อเชื่อเพื่อสำหรับกรรมธิสบายสบายโดยเฉพาะมิสเตอร์และมิสทอล์คโชว์กรรมธิดาวลกเนี่ยเป็นจัดนึกคือเป็นจัดตัวอัดในกรรมธิจะจ้ามเซนที่โดยเฉพาะฮามซาเอ็ดจ้าให้ในคำประสบชะตาการที่อากุนตัวกับเราสำหรับเปียจริงๆเราสัปดาห์ปีมิสเตอร์แมนบาดอากุนตัวจนได้ความตัวการวิธีระบอยเยื่อให้สมบัติการทัศนะหนึ่งความตัวชีพบรรทัดติดว่าการสถานีตุลตัวไม้ทีวีแต่หมูพังได้อากุนจุกเนสสัปดาห์คล้ายตั้มเปรียบเรียนในมอนได้